وعن أبي هريرة رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم قال، މާތް ﷲ ރަސޫލު ނަބީ އަބޫ ހުރައިރާ ކިބައިން ރިވާޔަތް ވަނީ ކަލޭފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، إذا صلى أحدكم فليجعل تلقاء وجهه شيئا، ތިޔަބައިމީހުން ކުރެ މީހަކު ނަމާދު ކުރާ ހިނދު އޭނާގެ ކުރިމަތީގަ ކޮންމެވެސް އެއްޗެއް ބަހައްޓާށޭ، فإن لم يجد، އެއްޗެއް ނުލިބެއްޖެނަމަ، فلينصب عصا، އަސާއެއް ނަމަވެސް ކޮޅަށް ޖަހާށޭ، އެއްޗެއް ނުލިބެއްޖެނަމަ. فإن لم يكن، ދެން އަސާއެއްވެސް ނުލިބެއްޖިޔާ، فليخط خطا، ރޮނގެއް އަޅާށޭ ކުރިމަތީގަ، ثم لا يضره من مر بين يديه، ދެން އޭނާގެ ކުރިމަތިން މީހަކު ގޮސްފިނަމަ، އޭގެން އޭނާގެ ނަމާދަކަށް އެއްވެސް ގެއްލުމެއް ނުވާނެ. އަނެއް ރޮނގެއް ދަމާލަން ޙަދީޘްފުޅު ކުރައްވާފައި ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ސަހަރާއެއްގަ ނަމާދު ކުރާ ހިނދު އެއްޗެއް ނުލިބެއްޖިއްޔާ ރޮނގެއް ދަމާލާށޭ. މިސްކިތުގަ ނަމާދު ކުރާއިރު ކޮންމެސް އެއްޗެއް ނުލިބޭން ނޯންނާނެ. ތަނބެއް ނަމަވެސް ލިބޭނެ އޭނަޔަށް. ފާރު ނަމަވެސް. ފާރު ކައިރީގަ ހުރެގެން ނުވަތަ ތަނބެއްގެ ނިވާގަ ހުރެގެން އޭނާ ނަމާދު ކުރަން ޖެހޭނީ. އެއްޗެއް ނުވާ ހާލުގަ ހަގީގަތުގަ ނަމާދު ކޮށްގެން ނުވާނެ. އެއީ އޭނާގެ ނަމާދުން އެތައް ބައިވަރެއް އުނިވެގެން ދާނެ. باب الحث على الخشوع في الصلاة. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން އެ ފެންނަނީ ހަމަ މެދުގަ، މިސްކިތުގެ މެދުގަ ނަމާދު ކުރަން އެ ފަށަނީ، ސުންނަތް ކުރަން އެ ފަށަނީ އެއްވެސް ސުތުރާއެއް ނެތި. އެގޮތަށް އަސްލު ކޮށްގެން ނުވާނެ. ސުތުރާ ބެހެއްޓުމަކީ ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ވާޖިބެއް. ވާޖިބެއް ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، އަދި ދެން އެހެނިހެން ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ އެއީ ގަދަވެގެންވާ ސުންނަތެކޭ، ސުންނަތުލް މުއައްކަދާއެކޭ. ގަދަވެގެންވާ ސުންނަތެކޭ. އެންމެ ކުޑަވެގެން ބުނެވޭނީ އެއީ ގަދަވެގެންވާ ސުންނަތެކޭ. އެއަށްވުރެ އޭގެ ދަރަޖަ ކުޑަވެގެންނެއް ނުވޭ. އެހެންވީމަ ސުތުރާ ނުބަހައްޓާ އާއްމުކޮށް ނަމާދު ކުރާ މީހާގެ ނަމާދުން ވަރަށް ބައިވަރު އުނިވެގެން ދާނެ. އަދި މީހަކު ކުރި ކަނޑައިފިނަމަ، ހަމައެކަނި އެ ކުރި ކަނޑާ މީހާއެއް ނޫން ފާފަވެރިވާނީކީއެއް، ނަމާދު ކުރަން ހުރި މީހާވެސް ފާފަވެރިވާނެ ސުތުރާއެއް ނުބަހައްޓާ އޭނަ ނަމާދު ކުރާ ކަމުގަ ވާނަމަ.